الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ޝައްކެއްނެތް، 1439 ވަނަ އަހަރުގެ ބަރަކާތްތެރި ރަމަޟާން މަސް މިވަނީ އަޅުގަނޑުމެންނާ ވަރަށް ކައިރިވެފަ. އެ ބަރަކާތްތެރި މަހަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުވާން އެބަޖެހޭ. އެ މަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން ތަފާތު ގިނަ ޕްލޭންތަކެއް ކުރަން އެބަޖެހޭ. އެހެން ނޫން ކަމަށް ވަނީ ނަމަ، ކުއްލިއަކަށް ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް، އެއްވެސް ކަމެއް ނުވެ ތިއްބާ އެ ބަރަކާތްތެރި މަސް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާފާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން މިހާރުން ސުރެން ފެށިގެން ރާވާލަންވީ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން ކުރާނީ؟ ޕްލޭން ހެދުމަށްޓަކާ، އަޅުގަނޑުމެން ތަޤްވާވެރި ވުމަށްޓަކާ، އަޅުގަނޑުމެން ތައުބާވާން އެބަޖެހޭ. ﷲ ތަބާރަކަ ވަތަޢާލާގެ މަގަށް އެނބުރި ރުޖޫޢަވެ، ދަރުމަޔާ ސަވާބަށް އެދިގެން އަޅުގަނޑުމެން ރަމަޟާން މަހާ ބައްދަލު ކުރުމަށް ޢަޒުމް ކަނޑައަޅަން އެބަޖެހޭ. އަޅުގަނޑުމެން ރަމަޟާން މަހާ ބައްދަލު ކުރާ އިރުގަ ރާވާލަންވީ ވަރަށް މުހިއްމު ކަންތައްތައް އެބަހުރި. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއްކަމަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުން. ޖަމާޢަތުގަ ނަމާދު ކުރުމަށް އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައެޅުން. ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ފަރުޟު ނަމާދުތަކަށް ރައްކާތެރިވާ ފަދައިން ސުންނަތް ނަމާދުތަކަށް ވެސް ރައްކާތެރިވުން. ޤިޔާމުއްލައިލް، ރޭގަނޑުގެ ރޭއަޅުކަމަށް ސަމާލުކަން ދެއްވުން. ހަމަ އެއާ އެކުއެކުގަ ކީރިތި ޤުރުއާން ކިޔެވުމަށް އަޅުގަނޑުމެން ޕްލޭން ކުރުން. ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެން ކިޔަވާނީ ކިތައް ފޮތްތޯ، ކިތައް ޚަތިމުތޯ އަޅުގަނޑުމެން ކުރާނީ، މިއަދު އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަން ވެއްޖެ. އޭރުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ރަމަޟާން މަހުގެ ދުވަސްތަކުގަ އެ ފޮތާ އަޅުގަނޑުމެންނާ ކައިރީގަ އުޅެވޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ހަމަ އެގޮތަށް ޞަދަޤާތް ދިނުމާ، ނިކަމެތިންނަށް އަޅާލުމާ، އެހީތެރިވުމުގަ ބަރަކާތްތެރި ރަމަޟާން މަސް ހޭދަކުރާނެ ގޮތެއްވެސް އަޅުގަނޑުމެން މިއަދު ތައްޔާރުވާން އެބަޖެހޭ، ޕްލޭން ކުރަން އެބަޖެހޭ. ހަމަ އެގޮތަށް މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމާ، ދަރިންނަށް ހެޔޮ ނަސޭހަތް ދިނުމާ، ރަނގަޅު މަގަށް އެކުދިން ގެނައުމަށް ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ކުރާނެ ކަންތައްތަކެއް އަޅުގަނޑުމެން މިއަދު ނިންމަން އެބަޖެހޭ. ރަނގަޅު ޕްލޭނަކާ އެއްކޮށް، ރޭވުންތެރިކަމަކާ އެއްކޮށް، ފުރިހަމަޔަށް ތައްޔާރުވެގެން، ރަމަޟާން މަހާ އަޅުގަނޑުމެން ބައްދަލު ކޮށްފި ކަމަށް ވަނީ ނަމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ރަމަޟާން މަސް ވެގެން ދާނީ މުޅިން ތަފާތު ރަމަޟާން މަހަކަށް. ބަރަކާތާ ދަރުމަޔާ ސަވާބު ލިބިގެންދާ ހެޔޮކަމުން ފުރިގެންވާ ރަމަޟާން މަހަކަށް. މި ރަމަޟާން މަސް އަޅުގަނޑުމެން ހަދަން ވާނެ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަންނަ އެންމެ ހެޔޮ، އެންމެ ބަރަކާތްތެރި، އެންމެ ސަވާބު ގިނަ ލިބުނު ރަމަޟާން މަހެއްގެ ގޮތުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުން ހެޔޮ ދުޢާ ކުރަން ވާނެ، ބާކީ މިއޮތް ދުވަސްކޮޅުގަ ވެސް އެ ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލު ކޮށްދެއްވާތޯ، ﷲ ތަބާރަކަ ވަތަޢާލާ ޙަޟްރަތުގަ ދުޢާ ކުރަން ވާނެ. މީހެއްގެ ޙަޔާތުގަ އުމުރުގަ ރަމަޟާން މަހެއް ހޭދަކޮށްލަން ލިބުމަކީ، އެއީ އެމީހަކަށް ލިބޭ ވަރަށް ބޮޑު ހެޔޮކަމެއް، ވަރަށް މާތްކަމެއް، ވަރަށް މަތިވެރިކަމެއް. އެކަމާ ދޭތެރޭގަ މިއަދު އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުން ދުޢާ ކުރަނީ، މިއަހަރުގެ ރަމަޟާން މަސް ވެސް އަޅުގަނޑުމެން ގަދަވެ ސަލާމަތުން ފުރިހަމަ ޞިއްޙަތުގަ ތިއްބާ ބައްދަލުވެ، ދަރުމަޔާ ސަވާބުން ފުރިގެންވާ ހެޔޮ ޢަމަލުތަކެއް ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާ، ނަރަކައިގެ ޢަޒާބުން މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ﷲ މިންޖު ކުރައްވާ އަޅުންގެ ތެރޭގަ އަޅުގަނޑުމެން ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން ﷲ ހިމެނުއްވުން. ﷲ އަޅުގަނޑުމެން އެންމެންގެ ދުޢާ އިޖާބަ ކޮށްދެއްވާށި. والسلام عليكم ورحمة الله وبركاته. رمضان، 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 رمضان. ހަލޯ. އޭ، ކޮބާ ކަލޭ؟ އޭ، އާދެބަ މައްޗަށް ކޮފީ ބޯލަން. އާ، ރަނގަޅު. އޯކޭ.